భారీ వర్షాలు భాగ్యనగరాన్ని బెంబేలెత్తిస్తున్నాయి. నగరమంతటా ఎడతెరిపి లేని వర్షం కురుస్తోంది. నీట మునిగిన లోతట్టు ప్రాంతాలకు సహాయక చర్యలకు వర్షం ఆటంకంగా మారుతోంది. జీహెచ్ఎంసీ పరిధిలో పలు కాలనీలు జలదిగ్బంధంలో చిక్కుకున్నాయి. మూడు రోజులుగా కురుస్తున్న భారీ వర్షాలకు హుస్సేన్ సాగర్ నిండుకుండలా మారింది. గరిష్ట స్థాయి నీటి మట్టాన్ని దాటి ప్రమాదకర స్థాయిలో వరద నీరొచ్చి చేరుతోంది. దీంతో లోతట్టు ప్రాంత ప్రజలను అధికారులు అప్రమత్తం చేశారు. మరోవైపు పాత బస్తీలో ఎడతెరిపిలేని వానకు ఓ పాత ఇల్లు నేలకూలింది. ఈ ఘటనలో ఇద్దరికి గాయాలైనట్లు తెలుస్తోంది. అధికారుల పాత భవనాల్లో ఉన్న వారిని ఖాళీ చేయాలని ఆదేశించారు. కుంభవృష్టిగా కురుస్తున్న వానకు చెరువులు పొంగిపొర్లుతున్నాయి. కాలనీల్లోకి నీరు చేరడంతో జనాలు నానా ఇక్కట్లు పడుతున్నారు. బయటికి వెళ్లలేని పరిస్థితుల్లో తిండి తిప్పలకు తీవ్ర ఇబ్బందులు ఎదుర్కొంటున్నారు. అధికారులు సహాయక చర్యలు ముమ్మరం చేయాలని కోరుతున్నారు. నాచారంలో రోడ్లపై చేరుకున్న నీటితో రాకపోకలకు తీవ్ర అంతరాయం ఏర్పడింది. చెరువులను తలపిస్తున్న రోడ్లపై ప్రజలు ప్రయాణించాలంటేనే భయపడుతున్నారు. तमाशा वही लोग करा तमाशा तमाशा वही लोग करा तमाशा మలక్పేట్లో పరిస్థితి మరింత దారుణంగా ఉంది. చాదర్ఘాట్ పరిసరాల్లోని లోతట్టు ప్రాంతాల్లో వరద నీరు చేరింది. మలక్పేట్లోని రోడ్లపై మోకాలు లోతు నీరు చేరడంతో భారీగా ట్రాఫిక్ జామ్ అయింది. గంటకు కిలోమీటర్ దూరం కూడా వాహనాలు కదలడం లేదు. మనం అక్కడ పెట్టి మంచి పని చేసాం చల్లం. అవును.
ఇక పంజగుట్టలో కుండపోత వానకు ఫ్లైఓవర్ పై కూడా నీరు చేరడంతో కాసేపు రాకపోకలకు అంతరాయం ఏర్పడింది. మోడల్ హౌస్ దగ్గర వరద నీరు ప్రమాదకర స్థాయిలో ప్రవహిస్తోంది. సికింద్రాబాద్ బోయిన్పల్లిలో రామన్నకుంట చెరువుకు గండిపడింది. దీంతో సౌజన్య కాలనీ పూర్తిగా నీట మునిగింది. ప్రజలు బిక్కుబిక్కుమంటూ గడుపుతున్నారు. జీహెచ్ఎంసీ అధికారులు నీటిని మళ్లించేందుకు చర్యలు చేపట్టారు. నగరాన్ని అతలాకుతలం చేసిన భారీ వర్షాలు ఇంకా కురుస్తూనే ఉండడంతో ప్రజలు ఆందోళన చెందుతున్నారు. ఓకే, పాతే ఉన్నాయి, కొత్త ఏం లేవా? సరేనా, నేను నీకు ఐటమ్ పంపిస్తా. మునిగిపోయింది. ఇక నాచారంలో రోడ్లపై వరద నీరు భారీగా చేరింది. దీంతో నాచారం మౌలాలి రోడ్డును అధికారులు మూసివేశారు. నాలాలు నోళ్లు తెరుచుకున్నాయి. వరద నీటిలో చిక్కుకున్న ఓ ట్రాలీ ఆటోను బయటికి తీసుకొచ్చేందుకు వెళ్లిన ఓ వ్యక్తి నాలాలో పడిపోయాడు. వెంటనే పక్కన ఉన్న వ్యక్తులు అతన్ని కాపాడారు. क्या पड़ गया? कौन? चला वो इधर का भी ले लेगा। నాచారంలో రోడ్లన్నీ నీట మునిగాయి. ప్రస్తుతం అక్కడ విజువల్స్ చూస్తున్నాం. ఇక అక్కడ పరిస్థితికి సంబంధించి పూర్తి అప్డేట్స్ మా చీఫ్ న్యూస్ కోఆర్డినేటర్ కేఎస్ అందిస్తారు. కేఎస్, చెప్పండి, ప్రస్తుతం నాచారంలో ఎటువంటి సిచ్యువేషన్ నెలకొంది? అక్కడ ఎటువంటి సహాయక చర్యలు చేపడుతూ ఉన్నారు? గత 3 రోజులుగా హైదరాబాద్ లో కురుస్తున్నటువంటి భారీ వర్షాలు దాటికి నగరంలో ఉన్నటువంటి దాదాపు అన్ని ప్రాంతాలు పూర్తిగా జలమయమైపోయాయి. ముఖ్యంగా నగరంలో ఉన్నటువంటి ప్రధాన చెరువులన్నీ కూడా కట్టలు తెగి పక్కనే ఉన్నటువంటి కాలనీలు మొత్తం నీట వచ్చేస్తున్నాయి. ముఖ్యంగా మనం ప్రధానంగా చూస్తే కొద్దిసేపటి క్రితమే నాచారంలో మనం ఒక విజువల్స్ లో చూడొచ్చు. నాచారంలో భారీగా వరద నీరు రోడ్డు మీదకి వచ్చి చేరింది. అయితే వరద నీళ్ళు వెహికల్ వెళ్తూ ఉంది. ఆ వెహికల్ వెళ్తున్నటువంటి ఒక పర్సన్ అక్కడ నెట్టుతూ ఉన్నారు. అయితే దాన్ని వెహికల్ నెట్టేందుకు ఒక పర్సన్ అక్కడికి వస్తున్నటువంటి సమయంలో విజువల్స్ లో స్పష్టంగా చూడొచ్చు. రోడ్డు మీద ఈ నాలా మూత తెరిచి ఉన్నటువంటి దృశ్యాలు మనం చూడొచ్చు. వాస్తవానికి మూత అనేది ఎవరు తెలియలేదు. ఈ వరద ఉధృతికి నాలా మీద ఉన్నటువంటి ఈ క్యాప్ అనేది కొట్టుకుపోయింది. దీంతో ఒక్కసారిగా ఒక వ్యక్తి ఆ నాలలో పడి కొట్టుకుపోతున్నటువంటి దృశ్యాలు మనం స్పష్టంగా చూస్తున్నాం. అయితే ఆటో నెడుతున్నటువంటి మిగతా పర్సన్స్ అందరూ కూడా ఆ వ్యక్తిని కాపాడే ప్రయత్నం చేశారు. ఆ వ్యక్తిని కాపాడారు. అవి ఆ విజువల్స్ మనం స్పష్టంగా చూస్తున్నాం. అయితే ఇటువంటి నగరంలో ఇక్కడే నాచారంలో కాదు, ప్రతి రోడ్డు మీద కూడా ఇటువంటి పరిస్థితి కనిపిస్తుంది. ఎక్కడ రోడ్డు ఉంది, ఎక్కడ మ్యాన్ హోల్ ఉంది, ఎక్కడ కాలు ఉంది అనేది మొత్తం కనపడలేదు. మొత్తం
ఎక్కడ చూసినా కూడా మనదే కనిపిస్తుంది. కొద్దిసేపటి క్రితం సికింద్రాబాద్ లో ఉన్నటువంటి అంటే సికింద్రాబాద్ పరిధి బోయిన్పల్లిలో ఉన్నటువంటి ఒక చెరువు రామన్న గుట్ట అనే ఒక చెరువు కూడా నట్టు తెగి పక్కనే ఉన్నటువంటి సౌజన్య కాలనీలోకి వరద నీరు పూర్తిగా వచ్చింది. ఆల్మోస్ట్ ఆ సౌజన్య కాలనీ మొత్తం వరద నీరును ముట్టేసింది. మొత్తం 2వ ఫ్లోర్ అంటే అపార్ట్మెంట్ లో ఉన్నటువంటి 1st ఫ్లోర్ కూడా మొత్తం మునిగిపోయి 2వ ఫ్లోర్ వరకు పూర్తిగా వరద నీరు వచ్చినటువంటి పరిస్థితి మనకు కనిపిస్తుంది. మొత్తానికి హైదరాబాద్ లో ప్రతి ఏరియా కూడా గత 2 రోజులుగా కేవలం నిజాంపేట, బిహెచ్ఎల్, కూకట్పల్లి, అదేవిధంగా ప్రగతి నగర్ ఈ ఏరియాలకే పరిమితమైనటువంటి హెవీ రెయిన్ నిన్న అర్ధరాత్రి నుంచి సిటీలో ఉన్నటువంటి అన్ని ప్రాంతాలు సికింద్రాబాద్, అల్వాల్, దిల్సుఖ్ నగర్, మలక్పేట, ఓల్డ్ సిటీలో ఉన్నటువంటి అన్ని ప్రాంతాల్లో కూడా కుంభవృష్టిగా కురుస్తుంది. ఆల్మోస్ట్ 10 సెంటీమీటర్లకు పైగా ఈసారి అత్యధిక వర్షపాతం నమోదైంది. ముఖ్యంగా ఈసారి ఒక భయానక పరిస్థితి ఏంటంటే ట్యాంక్ బండ్ మొత్తం నిండుకుందని తలపిస్తుంది. దాని సామర్థ్యం 513.85 అడుగులు కాగా ప్రస్తుతం వరద నీరు వస్తూ ఉండడంతో దాని సామర్థ్యం పూర్తిగా దాటిపోయింది. వస్తున్నటువంటి ఇన్ఫ్లో కానీ ట్యాంక్ బండ్ నుంచి బయటకు వెళ్తున్నటువంటి అవుట్ ఫ్లో కానీ ఆ తేడా వ్యత్యాసం భారీగా ఉండడంతో ట్యాంక్ బండ్ నీటి కుదిరిటీ అనేది క్రమంగా పెరుగుతుంది. దీంతో ట్యాంక్ బండ్ కింద ఉన్నటువంటి ప్రధానమైన లోతట్టు ప్రాంతాలు నారాయణగూడ కానీ, గాంధీనగర్ కానీ, అదేవిధంగా మొత్తం ఈ ఏరియా ఉన్నటువంటి ప్రజలందరూ కూడా తీవ్ర భయాందోళనలో ఉన్నారు. ఒకవైపు ప్రభుత్వం దానికి ట్యాంక్ బండ్కి సంబంధించి ఎటువంటి ప్రమాదం లేదని చెప్తున్నప్పటికీ ఏ క్షణాన్ని ఏమన్నా జరుగుతుందని చెప్పేసి అక్కడ ఉన్నటువంటి ప్రజలంతా కూడా తీవ్ర భయాందోళనలో ఉన్నారు. నగరంలో ఉన్నటువంటి మిగతా చెరువుల దగ్గర కూడా ఇదే సిచ్యువేషన్ కనిపిస్తుంది. ఆల్మోస్ట్ 10 సంవత్సరాల తర్వాత ఇంత హెవీ రెయిన్ పడడంతో మామూలుగా అంటే ఎవ్రీ ఇయర్ ఈ విధంగా వర్షాలు పడి ఈ విధమైన సిచ్యువేషన్ ఉంటే కనుక ప్రతి సంవత్సరం ఒక సంవత్సరాన్ని దృష్టిలో పెట్టుకొని ఇంకో సంవత్సరం అటువంటి పరిస్థితి తలెత్తినప్పుడు రాకుండా చెరువుల మరమ్మతులు కానీ, ప్రత్యామ్నాయ ఏర్పాటు కాలనీలో ఉన్నటువంటి మ్యాన్ హోల్స్ కానీ ఇటువంటి అన్ని అభివృద్ధి చేసేవారు. హైదరాబాద్ లో ఆల్మోస్ట్ ఇంత రెయిన్ ఎఫెక్ట్ ఎప్పుడు గత కొంతకాలంగా లేకపోవడంతో ఈసారి ఎక్కువ రావడంతో ఆల్మోస్ట్ ఊహించినటువంటి రెయిన్ ఈసారి మనకు హైదరాబాద్ లో కురిసిందని చెప్పొచ్చు. మరొక వైపు వాతావరణ శాఖ కూడా వచ్చే 48 గంటల పాటు హైదరాబాద్ లో ఇటువంటి సిచ్యువేషన్ ఉండొచ్చని కూడా హెచ్చరిస్తుంది. మరొక వైపు జిహెచ్ఎంసీకి సంబంధించి యంత్రాంగం ముఖ్యంగా మున్సిపల్ శాఖకి సంబంధించి మంత్రి కేటీఆర్ కొద్దిసేపటి క్రితమే ప్రజలందరినీ కూడా అప్రమత్తం చేయడం జరిగింది. లోతట్టు ప్రాంత ప్రజలు ఎవరైతే ఉన్నారో అందరూ సేఫ్ ఉన్నటువంటి ప్రదేశాలందరికీ రావాలి. ముఖ్యంగా ఈ కేబుల్స్ కి సంబంధించి ఎలక్ట్రికల్ కేబుల్స్ కి సంబంధించి చాలా చోట్ల కేబుల్స్ తెగి ఆ వరద నీటిలో పడుతున్నాయి. ఎల్బీ నగర్ లో కూడా తాజాగా ఒక సంఘటన జరిగింది. పవర్ లేకపోవడంతో పెద్ద ప్రమాదమే తప్పిందని చెప్పొచ్చు. మరొక వైపు లోతట్టు ప్రాంతం ఉన్న వాళ్ళు సురక్షిత ప్రాంతాలకు తరలించి ఏర్పాటు చేస్తున్నారు. ముఖ్యంగా ఇటు నిజాంపేటకు సంబంధించినటువంటి చాలా ఏరియాలు గత 3 రోజులుగా వరద నీళ్లు ఉన్నాయి. ప్రస్తుతం కురుస్తున్నటువంటి భారీ వర్షాలకు ఇంకా వరద నీరు అక్కడికి వచ్చి చేరుతుంది. దీంతో అక్కడ చాలా మంది అపార్ట్మెంట్ కి సంబంధించినటువంటి ఎవరైతే నివాసం ఉంటున్నారో వాళ్ళందరూ అపార్ట్మెంట్ లో తలదాచుకున్నటువంటి పరిస్థితి. వాళ్ళకు గత 3 రోజులుగా నిత్యావసర వస్తువులు కూడా ఏమీ లేకపోవడంతో చాలా ఇబ్బంది పడుతున్నారు. జిహెచ్ఎంసీకి సంబంధించి రిలీఫ్ ప్రత్యేక బృందాలు ఏవైతే ఉన్నాయో అవన్నీ ఎప్పటికప్పుడు ఈ రోడ్లపైకి వచ్చినటువంటి వరద నీరుని క్లియర్ చేసే పనిలో ఉన్నప్పటికీ ఈ హెవీ కురుస్తున్నటువంటి రెయిన్ ప్రత్యామ్నాయ చర్యలకు తీవ్ర అంతరాయం కలిగిస్తుంది. మొత్తానికి హైదరాబాద్ లో చూసిన చెరువులు కల్పించే విధంగా వరద నీరంతా రోడ్ల మీదకి వచ్చేసే పరిస్థితి చాలా భయానకంగా ఉంది. ప్రజలందరూ మాత్రం తీవ్ర ఇబ్బందులకు గురవుతున్నారు, చాలా భయపడుతున్నారు కూడా. మొత్తానికి ఈ పరిస్థితి అంతా సహకరించాలంటే మరొక 48 గంటలు ఇప్పటికే హెచ్చరిస్తున్నారు. ఏమవుతుందని కూడా ప్రభుత్వ యంత్రాంగం కూడా చాలా పక్కన ఏర్పాటు చేస్తున్నామని చెప్తుంది. రఘు. సో కేఎస్, మరోవైపు అంటే అధికార యంత్రాంగం కూడా పూర్తిగా అలర్ట్ అయింది. సో ఎన్ని బృందాలతోటి వీళ్ళంతా కూడా ముఖ్యంగా అంటే రోడ్లపై ఉన్న నీటిని డ్రైన్ చేయడానికి వీళ్ళు ఎటువంటి చర్యలు తీసుకుంటూ ఉన్నారు? సో అన్ని సహాయక చర్యలతో పాటు రోడ్లను క్లియర్ చేయడానికి ఎటువంటి చర్యలు చేపడుతున్నారు? రఘు, అంటే ప్రస్తుతం జిహెచ్ఎంసీకి సంబంధించి 90 రిలీఫ్ బృందాలు ఉన్నాయి. అదేవిధంగా జిహెచ్ఎంసీతో పాటు మరొక వైపు జలమండలికి సంబంధించినటువంటి ఎమర్జెన్సీ బృందాలతో పాటు హెచ్ఎంసీకి సంబంధించినటువంటి బృందాలు ఇవన్నీ కూడా ఉన్నాయి. అంటే ప్రస్తుతం 3 రోజులుగా కురుస్తున్నటువంటి వర్షాల దాటికి ఈ ప్రత్యేక బృందాలన్నీ కూడా నిరంతరం 24 గంటలు ప్రస్తుతం హైదరాబాద్ రోడ్ల మీదనే శ్రమిస్తున్నాయి. ఎక్కడ ఎటువంటి అంటే వాటర్ జామ్ అయినా, ఇక్కడ కాలనీలో వరద నీరు చేరినా కూడా ఇమీడియట్లీ జిహెచ్ఎంసీ ఒక కాల్ సెంటర్ నెంబర్ ని ప్రత్యేకంగా ఏర్పాటు చేసింది. దానికి కాల్ చేసి ఎక్కడైనా వరద నీరు వచ్చి చేరిందని ఇన్ఫర్మేషన్ ఇస్తే కనీసం ఒక అరగంట వ్యవధిలోనైనా అక్కడికి వెళ్లేందుకు ప్రత్యేక బృందాలన్నీ కూడా ఎక్కడికక్కడ సిద్ధం చేసి రెడీగా ఉన్నాయి. ప్రస్తుతం సహాయక చర్యలు కూడా ఆ విధంగానే కొనసాగుతున్నాయి. కొద్దిసేపటి క్రితం మేరకు ప్రస్తుతం ఈ కేబీఆర్ పార్క్ దగ్గర లోపల ఒక చెరువు ఉంది. ప్రస్తుతం అక్కడ చెరువు ఉన్న సంగతి కూడా చాలా మంది హైదరాబాద్ వాసులకు ఇప్పుడే తెలిసింది. లోపల ఒక చెరువు నిండి మొత్తం కట్ట తెగి ఈ
ఎన్టీఆర్ ట్రస్ట్ భవన్ నుంచి జూబ్లీ చెక్ పోస్ట్ వచ్చే మార్గంలోకి మొత్తం వరద నీరంతా రోడ్ మీదకి రావడం జరిగింది. దీంతో ట్రాఫిక్ కిలోమీటర్ల మేర నిలిచిపోయినటువంటి పరిస్థితి మనకు ఈ ఏరియాలో కనిపిస్తుంది. ముఖ్యంగా అంటే ఒకవైపు ఎక్కడికక్కడ చెరువు కట్టలకు సంబంధించి అధికార యంత్రాంగం ఏదైతే ఉందో అప్రమత్తంగా ఉండాలని ఇరిగేషన్ శాఖ మంత్రి హరీష్ రావు కూడా ఆదేశాలు జారీ చేయడం జరిగింది. ప్రస్తుతం ఇంజనీరింగ్ డిపార్ట్మెంట్ కి సంబంధించినటువంటి ఉన్నతాధికారులతో పాటు సిబ్బంది అంతా కూడా హైదరాబాద్ చుట్టుపక్కల ఉన్నటువంటి చెరువులకు సంబంధించి ఎక్కడికక్కడ వరద నీరు ఒకవేళ ఉధృతి పెరిగినా అవి దిగకుండా ఉండేందుకు ఏం చేయాలనే దానిపైన కూడా ప్రత్యామ్నాయ చర్యలు చేపడుతున్నారు. ఒకవైపు అంటే ఒకవైపు చేపడుతున్న హైదరాబాద్ లో కురిసిన వర్షానికి మాత్రం ఎక్కడికక్కడ ఏ కాలనీ చూసినా వరద నీరుతో మొత్తం ముందెత్తిపోయినటువంటి పరిస్థితి మనకు కనిపిస్తుంది. థ్యాంక్ యూ వెరీ మచ్ కేఎస్.